హాయ్ అండి, నమస్తే అండి. వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను దోసకాయలు కోసుకుందామని మిద్దె మీదకి వచ్చానండి. ఇదేనండి దోసతీగ. దీన్ని పప్పు దోసకాయ అని కూడా అంటారు. చూడండి చెట్టు నిండా ఎన్ని కాయలు ఉన్నాయో. ఇంకా కింద కూడా 2-3 కాయలు వేలాడుతూ ఉండాలండి. పందికొక్కు తినేసింది. అవి తినగా మిగిలినవి మనకి. చూసారా ఎన్ని కాయలు ఉన్నాయో. దీన్ని 50 రూపాయల టబ్లో పెట్టానండి. మిద్దె తోటలో దోసతీగ పెట్టుకోవడం చాలా తేలికండి. చాలా మటుకు కంపోస్ట్లోనే వచ్చేస్తుంది. మనం గింజలు వేసుకొని పెంచుకోవచ్చు. నేను ఇది కంపోస్ట్లో నాకు కూరగాయ తొక్కలు అవన్నీ వేస్తానండి. వాటిలో వచ్చిన మొక్కే. చూసారా ఎన్ని కాయలు ఉన్నాయో. ఎక్కడో కాయ దాక్కుంది. ప్లీజ్ సబ్స్క్రైబ్ చేయండి.